홍샘월드 클릭해 주셔서 감사드립니다. 구패 장단에 웃음꽃 피우며 손들을 잡았다. 한가위 만어를 감나무 가지에 걸어 놓고 일상 드흥짐을 벗고서 놀았던 춤상 신명난 어깨층으로 더덩시 춤을 춘다. 고향이 타향이 된 이들이 고향이 객지가 된 이들이 한가위엔 연어가 되어서 한 옛날 맴돌던 언저리서 술잔에 푸념을 다 마시며 커프잔을 돌린다. 어색한 서울 말투가 낯설게 톡톡 튄다. 치워라 귀간지럽다. 잊을만하면 플랍이 되어 고향지 길을 찾아와 몸을 태운다. 죄가 되는 몸들이 벌겋게 변하다가 달빛 흠뻑 먹어 하얗게 익어간다. 고향을 떠난 이는 배틀로 떠돌아 외롭고 남는 이는 다 떠나서 서럽단다. 정들면 어지든 고향이라지만 미물도 수거추심이라는데 못내 가슴에 고향을 키우는 은빛 연어도 선영아 어버이 발끝에 앉아 고향을 가슴에 심는다. 눈에다 고향을 닮는다. 다음 두 분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접 보충한 시간입니다. 그리고 자막만 나가고 낭독은 여러분이 직접 음성으로 만들어보는 시간입니다. 다음 시간에 만나요. 다음 시간에 만나요. 다음 영상에서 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 만나요.